क्या करे लगे लगे एक बात চুল গোটা বড় বড় হয়ে গেছে গা, চুল গোটা খাইটাই গিয়া বিহারি করে বলে মিস্ত্রি এসে বিরাট ভালো ভালো কাটিং দেয়। তো যাই চুল গোটা খাইটাই গিয়া। ও ভাই, हाँ भाई আমার তো চুল কাটা নাকসাল ভাই। है भाई क्या बोलता है हम तो नहीं करता है हम बाल करता है চুল বড় বড় হয়েছে ভাই, চুল কাটে দাও। है क्या बोलता है आप शर्म का बात है जाओ हम बाल करता है हम चुल नहीं करता है এই দেও ভাই, আমার বালও বড় বড় হয়েছে কিন্তু বাল আমার চুল কাটাই বেশি টাকা, বাল বড় করে কাটানো যায়। नहीं करता है नहीं कटेगा जाओ এত করে যদি করতে আইছে চুলের থেকে বালই বড় হয়েছে, বাল তো কোনদিন কাটি নাই, বাল কটাই কেটে নিয়েছে। रुको जरा सबर करो। তাহলে ভাই हाँ भाई बोलो আমার না हाँ এত করে যদি কই বেড়ে নিছে বাল কাটা কেটে দিবা, বালও বেলা বড় বড় হয়েছে, তাহলে বাল কাটাই কাটবা যে, তাহলে চুল কাটার রেড আর বাল কাটার রেড একটাই তো, हाँ भाई आपकी है একই রেট आपकी है একই রেট। তাহলে ভাই কত দেরি হবো? ज्यादा टाइम नहीं लगेगा थोड़ा बैठा हो जाएगा হ্যাঁ हो जाएगा थोड़ा बैठा আচ্ছা ঠিক আছে, আমি খাড়িয়ে রইলাম, বুম না হারাহারি করো। हाँ बाबू आपको हो गया सही है हाँ आप आइए आइए। তাহলে যাই হোক, हाँ এক बोलिए কথার মধ্যে বাল কাটা বড় বড় হয়েছে, রেটটা বেশি নিল ভাই। হ্যাঁ नहीं नहीं हम भाई, रेडी नहीं हम है। कहा ना एक्यूरेट होगा हाँ? एक्यूरेट होगा बचिया এই ধরো এই যে খুলছি ভাই কাটা। भाई आप क्या करे लगे लगे এই বাল शर्म का बात है এই বাল लगे কথা কইবেন গাড়িটা না খুললে কোনদিন বাল কাটা দেবো না, বারে বারে বাল কাটার কথা কইবেন নিছো তুমি। हम अच्छे के बारे में नहीं कहा भाई তুমি अच्छे के बारे में नहीं कहा আমি भाई आप समझिए हम बाल करो। अच्छे के बारे में कहा हम এ তুমি বাল চুলে রে বাল বানিয়ে নিছো কেন গো? भाई आप हैं? शर्म का बात है आप এটার নাম বাল, চুল চুল। नहीं তুমি भाई আমার বাল কও না তুমি, हम लोग बिहारी में इसी को बाल कहता है বাল কাটো না যাও।